สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ เอา มื้อนี้พ้อกับบ่าวเฒ่า ฮานัท Channel นะครับ มื้อนี้พาพี่พาน้องมากินจุนะครับ จุแจ่วข้นๆ คือเก่านะครับ บ่ได้เฮ็ดให้พี่น้องเบิ่งนะครับ เนื่องจากว่าหลายคลิปที่ผ่านมาบ่าวเฒ่าเฮ็ดให้เบิ่งแล้วนะครับ เอา มาจุแซ่บๆ นำบ่าวเฒ่าครับ เนื้อสดๆ ใหม่ๆ ยามเที่ยง กะใหม่กะสดคือเก่านะครับ เพราะว่าไปเอาอยู่โรงเชือดเพิ่นนะครับ ได้ 30 กีบมา บ่หลายปานใดครับมื้อนี้ แล้วก็ตับ เดี๋ยวเฮ็ดตอนใหญ่ๆ ลองเบิ่ง ได้มาสองอันนะครับ เคิ่งโลนะครับ เคิ่งโล มาพี่น้องมา ซอยแซ่บๆ นำบ่าวเฒ่ายามเที่ยง เบิ่ง เอาตับตอนใหญ่ๆ มันก่อน โอ้ เอา พู้นนะ ตอนใหญ่ๆ โลดพี่น้อง มันจั่งแซ่บ แกมผักหลายๆ เลยครับมื้อนี้ มีผักหลายอยู่ โอ้ ลมวีวี ได้หมากมะระหน่วยน้อยๆ กรอบๆ มา อุ้ย ตับพู้นนะ เอา 30 กีบ พันตับ ใส่เข้าไปนำพร้อมนี่ โอ้ ลมเย็นดี นี่ ใส่คำใหญ่ๆ จักบาดมันก่อนนะ กินข้าวเที่ยงครับพี่น้องมื้อนี้ อ้าว นี่ครับ เอาเนื้อสิ คำสิยาวๆ ใหญ่ๆ เป็นตอนบ่ปานใดครับ เอ้ย พู้นนะ เนื้องามครับพี่น้อง เห็นบ่น้อ เอา ไปนี่ก่อน กินบ่หลายครับมื้อนี้ กินข้าวเที่ยง ว่าสิจัดกับพ่อใหญ่อุมามิ เพิ่นติดภารกิจ เลยบ่ได้จัดนำเพิ่นซ้ำ เอ้า รอบใหม่สิฉลองกับทีมงานอยู่ครับ เพิ่นว่าฉลอง 400,000 ซ้ำ เอ้า เดี๋ยวบ่าวเฒ่าสิจัดฉลองแซ่บๆ ครับผม มื้อนี้มาแซ่บๆ นำบ่าวเฒ่าก่อนครับ เถียงนา ฟังเสียงนกขันไปนำ โอ้ มีดคือเข้าดีแท้นะ โอ้ย ตอนเนื้อใสๆ งามๆ พี่น้องเอ้ย นี่แหละมันจั่งแซ่บ แต่ว่าถ้าให้แซ่บอีหลีก็ประมาณตี 3 คือบ่าวเฒ่าไปกินครับ บ่นว่าไปเอาอยู่โรงเชือดซื่อๆ ครับ ถ้าเอาคาขายังเลยครับ ขายังสีฟ้าอยู่ เอา เบิ่ง ซอยอยู่ก่อนนะ โอ้ โอ้ พู้นนะ ตัดเส้นจักหน่อยมันก่อนนะ คำใหญ่ๆ ตัวๆ กินแบบอิหยังก็เขาว่า ซูชิ ซาซิมิ เอา นี่ละ โอ้ เอาเบิ่ง จัดสถานที่ก่อนพี่น้อง ใส่กับแจ่วขมๆ แกมหมากมะระพร้อม นี่ พี่ หมากมะระพี่น้อง หลายๆ นะ หน่วยน้อยๆ เอ้า หน่วยน้อยๆ กรอบๆ นี่ครับ พอดี เอาบีใส่ก่อน มันได้ใส่ ขมๆ ใส่ขมๆ มื้อนี้ฝูงบินต่ำอย่ามาเด้อ ถ้าฝูงบินต่ำมากวนแล้ว โอ้ย บ่เข้าท่า เบิ่ง ลองเบิ่งก่อนจักคำ นี่ บ่วงให้คนโลด โอ้ อำลำมือเอา ใส่กับข้าวเหนียว แซ่บยามเที่ยง เนาะ วางไว้ลุ่มพี่น้อง ผักกะหลายอยู่พี่น้องมื้อนี้ โอ้ย นะ งอเบิดเลย ได้ผักกาด นี่ ผักกาดวาซาบิบ่าวเฒ่า นี่ครับ ผักกาดหินใหม่ๆ นี่ล่ะ ที่สำคัญกับมะระเนี่ย เอ้า เหี่ยอีกเลย ใบผักอีเลิศนะครับ ใบผักอีเลิศเนี่ย แล้วก็ผักชีช้าง ผักชีล้อมนำนะครับ แล้วก็ผักชี นี่ครับ ผักชีลาว เนี่ย มาพี่น้องมา พร้อมลงมือ แซ่บๆ นำบ่าวเฒ่าครับ บัดทีนี้ 30 กีบจักหน่อยก่อน โอ้ นี่เขาเอิ้นอิหยังก่อนล่ะ เนื้อปกเขา ซูชิ เอา ซูชิก็ว่ากันไป แดดส่องหน้า ใส่กับตับเบิ่งก่อนนะ โอ้ย เพิ่น มื้อนี้บ่ลมปานใดครับพี่น้อง ปลาก็ยังนำมาอยู่ได้ก็ได้ เนาะ ฝูงบินต่ำก็ได้ วันนี้พาพี่พาน้องมาฟังเสียงนกเขา โอ้ ตอนใหญ่เลย มันก็นะ เอ้า ซอยเอง กินเอง ฝูงบินต่ำก็ได้ มันก็น่ะ มักมาตอมแท้ เบิ่ง บ่ขาด ตอนใหญ่ๆ ก็ใส่ตอนใหญ่ๆ เด้อพี่น้อง ได้ยินเสียงนกขันแล้ว มาแล้วครับ นกสะพอเพิ่นเลี้ยงไว้ นกต่อ บ่เผ็ดปานใดครับ มันบ่มีพริกหน่วยมากับ ผักหลายๆ จักสิกินผักหยังแหน่ โอ้ ฝูงบินต่ำก็แล้ว งูน่ะ มาต่ำ มาตอมครับ เอ้า พันตับมันก่อนจังหน่อย โอ้ กินเมี่ยง เฮ็ดเป็นตรงใส่เลย เสียงมาแล้ว ถอย ถอย โอ้ นั่นก็ได้ แดดส่อง นับแล้วก็ยังแดดมาอยู่ ม่วนผักใส่คักๆ มันก่อนนะ เป็นเอ็นนุ่มนวล เอา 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 อุ้ย เอา พี่น้อง ตับตอนใหญ่ๆ กินไปกินมา อิ่ม ใส่กับข้าวเหนียวนะ ว้าย ตอนตับ ซูชิตับ โอ้ พูดนะ เนื้อ ถ้าพ่อใหญ่อุมามิ เพิ่นมักสิเอาไปเฮ็ดสุก เอาไปใส่กระทะ คั่วใส่กับเพี้ยมัน มันจะพลอยครับ โอ้ย แมงวันก็ได้ คักหลาย โอ้ เริ่มเผ็ด เอาตอนใหญ่ๆ มันก่อน ไปจิบข้าวไปก่อน เริ่มรู้สึกว่าอิ่ม ขมอำลำเลย เหงื่อออกนำ ฮ้อน ฮ้อนมาแล้วพี่น้อง เหลือก้อนอยู่นี่ครับ ขมๆ แซ่บๆ ใส่แซ่บๆ หน่อยๆ ยามเที่ยงครับ บ่เอาหลาย เอาส่ำหนึ่ง กินอิ่มคัก เดี๋ยวกลับไปเฮ็ดงาน ฝูงบินต่ำ บ่ได้กินเกือบ 2 อาทิตย์นะครับ บ่ได้กินเกือบ 2 อาทิตย์ บ่แม่นว่าบ่าวเฒ่ากินดุนะครับเด้อ อันนั้นเป็นคลิปเก่าๆ นะครับ ที่บ่าวเฒ่ากินนะครับ เอา มามื้อนี้ก็มีโอกาสนะครับ เดี๋ยวมาจัดจุนะครับ แซ่บๆ จุแกล้มมะระขี้นกกรอบๆ โอ้ย ฝูงบินต่ำ เอาแซ่บๆ ให้พี่น้องเบิ่งนะครับ เอา ก็ขอบคุณหลายๆ นะครับ พี่น้องที่ให้เกียรติติดตามรับชมนะครับ ทุกคอมเมนต์นะครับ ทุกไลค์ทุกแชร์ด้วยครับเด้อ เป็นกำลังแรงใจให้บ่าวเฒ่านะครับ มื้อนี้ก็ขอบคุณพี่น้องคือเก่านะครับ จุเนื้อสดๆ จุตับสดๆ แกล้มมะระขี้นก ขมๆ กรอบๆ ผักหลายๆ ครับ เอา มื้อนี้มากินอยู่นานะครับ มากินอยู่นา ฟังเสียงนกเขาขันนะครับ บรรยากาศบ่ลมปานใดนะครับ บรรยากาศกำลังดีนะครับ ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมนะครับ ฝากคือเก่าครับ คลิปนี้มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ